안녕하십니까. 중고차 대통령 이옥돌입니다. 오늘도 고객님의 생활에 작은 기쁨과 삶의 질적인 향상을 위해 열심히 동서분전하고 있는데요. 오늘은 고객님의 안락한 캠핑을 위한 멋진 차를 가지고 나왔습니다. 카니발 R입니다. 그랜드 11인승 하이 리무진인데요. 보시는 것처럼 11인승으로 등록이 되어 있지만 이 차는 8인승으로 구조 변경이 되어 있는 8인승 차입니다. 따라서 실내가 엄청 넓고 쾌적하고 안락한 공간을 만들 수 있는 게 이 차의 가장 큰 특징인데요. 오늘 소개할 차량은 134,000km를 주행한 무사고 차량의 금연 차량입니다. 실내 옵션과 더불어 차의 모든 면을 하나씩 고객님께 보여드리도록 하겠습니다. 캠핑 속으로 고고! 이 차는 하이 리무진입니다. 2010년 10월에 등록한 카니발 R 엔진의 2300cc의 타임벨트가 채워있는 강력 엔진이고요. 지금 보시는 것처럼 하이 리무진입니다. 지붕만 높은 게 아니라 실내에 가서도 사람이 서서 움직일 수 있는 넓은 쾌적한 공간인데요. 지금 보시는 것처럼 넓고 멋있습니다. 그리고 자동문입니다. 자동문 열면 가볍게 리모컨이나 버튼 하나로 열면 안에 리무진 시트가 이렇게 멋있게 보입니다. 전 차주분께서 8인승으로 확실하게 구조 변경되어 있어서 천정의 모니터, 그리고 스마트 뷰가 가능한 천정 모니터 뿐만 아니라 냉장고, 그리고 가죽 시트, 모든 게 다 리무진 시트로 최고급으로 장착이 되어 있어서 캠핑용으로, 차박용으로 너무너무 좋습니다. 한번 실내를 보도록 할 텐데요. 이제 실내를 한번 볼 텐데요. 지금 보시는 것처럼 뒤에 의자, 가운데 의자, 앞에 3열 모두가 다 최고급 리무진 시트로 되어 있고요. 천정을 한번 보겠습니다. 천정 지금 아무것도 안 보이는 것 같지만 조명 켜보면 테두리에 파란색, 그리고 또 하나 켜면 샹들레의 불빛이 나옵니다. 그리고 천정에 이처럼 천정 모니터가 되어 있습니다. 그래서 어린이들 또 가족들이 야외 나갈 때 여러가지 기능을 할 수가 있는 기능이고요. 스마트 뷰가 가능한 그런 천정 모니터입니다. 뿐만 아니라 뒤에는 보시는 것처럼 냉장고가 있어서 여름철 피서지에 갈 때 딱입니다. 그리고 이 차는 11인승이지만 8인승으로 테이블 있는 걸로 구조변경이 되어 있습니다. 바로 지금 보이시는 맨 뒤에 이쪽에 이게 바로 8인승으로 구조 변경되어 있는 장치입니다. 이것을 철거하면 안 됩니다. 불편하더라도 이 차는 사용할 수가 있고 마음껏 이 테이블을 활용하시면 참 좋습니다. 그리고 맨 뒤에 의자는 일렬로 트렁크 바깥을 나갈 정도로 의자가 눕혀져 있어서 마음껏 침대로도 사용할 수가 있고, 여기서 충분한 여가 활동을 할 수 있는 게 이 차에 놓칠 수 없는 포인트입니다. 의자가 밖으로 나가는 건 상상할 수 없는 일이지만 이곳 캠핑카에서는 그 상상을 현실로 만들어 드리는데요. 이제 운전석 쪽에서 볼 수 있는 옵션을 설명해 드릴 텐데요. 이 차의 실내 옵션을 하나하나 설명드릴 텐데요. 지금 보시는 것처럼 운전석 문을 열면 바로 전동 시트가 있습니다. 운전석 전동 시트, 그리고 접이식 밀러가 있고요. 안쪽을 보시면은 전면 유리에는 하이패스 룸밀러, 그리고 블랙박스가 있습니다. 블랙박스 2채널로 바로 고객님의 신변 안전과 또한 고객님의 지켜주는 지킴이 안전 필수품 블랙박스가 있고요. 센터페시아 중앙에는 올인원 내비게이션, 그리고 후방 카메라 기능이 같이 되어 있고요. 뿐만 아니라 주행거리 133,000km의 에어컨 히터 잘 되고 있습니다. 여기에 또 이 차의 가장 큰 포인트는 자동문입니다. 리모컨 자동문, 천정에 있는 스위치, 그리고 각각 문 옆에 있는 스위치로 옆문을 자동으로 열고 닫게 하는 게 이 차의 특징이고요. 이 차의 장점은 무엇인가요?
8인승이기 때문에 넓은 실내 공간, 캠핑용으로, 의전용으로 또 차박이 하기에 딱 좋은 차입니다. 세금은 1년에 승합차 세금 6만원, 옵션도 많고요. 지금 언덕길을 올라오셨는데 힘은 충분히 느껴지시나요? 어우, 악셀을 살살 밟았는데도 그냥 쭉쭉쭉쭉쭉 올라갑니다. 악셀을 그렇게 밟지 않아도 부드럽게 올라갑니다. 이 차는 캠핑용으로 가장 적합합니다. 앞서 얘기했듯이 맨 뒤에 3열 시트는 트렁크 바깥으로 해서 누울 수가 있어서 정말로 어린이나 또 어른들도 마음껏 누울 수 있는 그런 넓은 공간, 그리고 리무진 시트와 천정 모니터, 냉장고, 자동문 등 다양한 옵션이 가지고 있어서 의전 활동으로 귀한 손님들과 함께 야외 나들이, 사랑하는 가족과 함께 캠핑, 또 즐거운 사람들과 함께 소풍 등 다양한 공간에서, 다양한 곳에서, 다양한 환경에서 사용할 수 있는 하이 리무진입니다. 무엇보다도 8인승으로 되어 있기 때문에 실내가 넓다는 게 놓칠 수 없는 포인트고요. 이 차는 실매물입니다. 바로 수원역 뒤에 있는 SKV1 매매단지 우리들 모터스에 오시면 이 차를 직접 볼 수가 있고 시운전도 마음껏 해드립니다. 가까운 카센터에 가서 무상으로 점검도 해드리고, 또한 이 차는 출장 판매가 가능한데요. 고객님이 계신 곳에서 바쁘거나 어렵다 그러면 제가 이 차를 직접 가지고 갑니다. 출장 판매 가능합니다. 지금 바로 전화 주세요. 출장 판매 무조건입니다. 차를 보신 다음에 결정해도 늦지 않습니다. 중고차는 현장에서 거래, 현장에서 계약, 현장에서 출고가 가능한 원스톱 서비스가 있습니다. 대차 거래도 가능합니다. 고객님이 타고 계신 차가 있다면 소중한 가격으로 매입을 해드리고요. 거기에 할부도 가능합니다. 18개월, 24개월, 36개월, 48개월, 60개월의 기간을 선택할 수가 있고, 부분 상환, 중도 상환도 가능한데요. 고객님의 신용 정보가 중요합니다. 고객님의 신용 정보에 따라서 초저금리 이자, 다이렉트 할부, 마이카 대출이 가능한데요. KB국민은행, 신한은행, 우리은행, 농협, 하나은행, 은행 등 국내 은행과 연동이 되어 있어서 고객님에게 보다 더 나은 저금리로 금융상품을 안내해 드립니다. 이러한 서비스를 꼭 누려보시길 바라고요. 오늘 소개를 저랑 가격을 말씀드립니다. 이제 곧 공개합니다. 2010년에 등록한 카니발 R입니다. 2300cc의 카니발 R 강력 체인 벨트로 되어 있는 무결점의 엔진인데요. 가성비 좋고 연비 좋고 힘 좋은 카니발 R입니다. 하이 리무진의 8인승으로 되어 있는 이 차, 보신 것처럼 엔진도 깨끗합니다. 디젤 고유의 소음 외에는 잡소음도 없고, 워시액도 깨끗하고, 부동액도 정말 상태 좋습니다. 배터리도 강력하고요. 에어컨도 잘 나옵니다. 힘 좋고 오래가는 바로 관리가 편한 카니발 R입니다. 오늘 판매 금액은 1150만원입니다.